నమస్కారం ఎన్ఎస్టీవీ న్యూస్ కి స్వాగతం. ముందుగా ప్రేక్షకులందరికీ భోగి శుభాకాంక్షలు. మరి ముందుగా వార్తల్లోని ముఖ్యాంశాలను చూద్దాం. వరంగల్ జిల్లా వర్ధన్నపేట మండలం నాలబెల్లి గ్రామంలో సంక్రాంతి సంబరాలను నాలబెల్లి గ్రామ సర్పంచ్ జఖీ అనితా శ్రీకాంత్ ప్రారంభించారు. సంక్రాంతి పండుగను పురస్కరించుకుని గ్రామంలో మహిళలకు సర్పంచ్ ఆధ్వర్యంలో ముగ్గుల పోటీలను నిర్వహించడం జరిగింది. ఈ పోటీలకు మహిళలు ఉత్సాహంగా ఉల్లాసంతో పాల్గొని తీరు రంగులతో అందమైన ముగ్గులను వేయడం జరిగింది. సంక్రాంతి యొక్క ప్రతిష్టతను తెలియపరిచేలా ముగ్గులను మహిళలు అలంకరించడం జరిగింది.